搁再新闻来看印度今年的摄影是提前报道，北部是非常的热，昨德里温度是升到摄氏47.8度，是这季全国上高温哦。另外，中美洲国家瓜地马拉首都附近的山区最近火烧 ，PM2.5的浓度是超过正常标准的41倍。 天气有影烧热，水高园出现大量的磷条，落水要透放一个。印度的热浪愈来愈长，英国是对3月份到6月份，如今要到9月份，也就是讲湿热的日子还未结束。印度的气象局表示，今年会经历更较久、更较激烈的烧热天气。 जो फैमिली के साथ में या ग्रुप के साथ में आज वाटर पार्क में आए हुए हैं एंड काफ़ी लोग मॉल में जाना पसंद कर रहे हैं थोड़ी ठंडक वाला माहौल और थोड़ी शॉपिंग भी हो जाए। 才到迄天，德里那加府吉尔区记录到47.8度的高温，这一天18个国家的首都区有10大气温超过45度，包含德里甲附近的北方邦、哈瓦那邦、拉吉斯坦邦的部分地区。德里28日上高温44度，也若根据预测，未来几天印度的西部甲中部部分地区会出现新一波高温天气，伫首都未凉水的反热也热到无想要做生理。 गर्मी तो बहुत है सर। गर्मी के कारण तो मन करता है कि काम भी नहीं आऊँ फिर भी आना पड़ता है क्या करेंगे गरीब आदमी है तो करना तो पड़ेगा ही। 伫即个烧热的天气发生的时，印度总统大选第5轮投票嘛，伫20开始，真侪民众表示天气上热，出门无爽快，也无想要排队，尤其是老大人惊掉刷，当局延长投票的时间，并且要求做好防拍，避免掉刷。 另外一方面，中美洲的国家瓜地马拉首都瓜地马拉市，因为四边的山区发生森林大火，浓烟造成严重的空气污染 ，PM2.5高度超过世界卫生组织空气品质标准值的41倍，达到危害健康的程度。教育部下令所有的公私立学校甲相关的教育部门，拢要暂停室外活动。附近的国家洪都拉斯也受到影响，洪都拉斯政府也下令全国的公私立学校对21到24停课。公司新闻黄运玲编译。